जे नृत्य करूछ नृत्य के शिखे थिले पाते दे नेपुर भिड़िछ नेपुर तुमको किए दिथिले बोलुछ सखा आ তুই সমতঙ্কর লাগবু সত কথা রে বাবু হেলে শুনি ঘর লাগ নেই লাগবু হ্যাঁ যদি কেন দিন ফাইলে পি দেইছু যদি 2 টকরি 5 টকরিতে বাকি আছে তুই আর বাট চালি নেই পারবি হয় গো সে 5 টকরিতে নেই দেল সেটা আমার লাভ করো ইথিয়া হয় গো নেই রে মা বস শুরুছু আগে চুন্না এই যে ট্যাবলেট তে গিনবি বন্ধুরা বলে কই দে মা বাবু আগো অষ্ট উর্বশিত হন্তি সবারে স্তমন শরণ বংশী উচ্চারে ছোরাম ছতিশ লাগে ভেল কি কাম কলা মন্ত্র ধুলিকু ফুঙ্কি গো দিগকু বন্দি করিণ সবা গুরু ধাই আসিଅছে ধাই আগ সবা গুরু ধাই আসিଅছে ধাই নৃত্য করুଅছি পুনরে সজনী আবর কହୁছি শুণ বেশভূষা কিয়ে দিলে বলুলি আগ বেশভূষা দেলে শিব পার্বতী গান্ধার উর্বশী নৃত্য দেলেটি বেশভূষা দেলে শিব পার্বতী গান্ধার উর্বশী নৃত্য দেলেটি কালী সিন্ধুর পূর্ণমাসী ঠারু পাদর নিপুর মঞ্জুষাঙ্ক ঠারু গো ওঙ্কার মন্ত্রটি মূল আগ কার্তিকেশ্বর যে শিকি পুছ দেলে আগ কার্তিকেশ্বর যে শিকি পুছ দেলে দ্বাদশ অক্ষর ফুলরে সজনী পড়া ময়ূর যুগল গোপাল গল দ্বিতীয় খণ্ডরে লেখাই অছি অন্য প্রকারে গোপাল গল দ্বিতীয় খণ্ডরে লেখাই অছি অন্য প্রকারে রাধা কু কৃষ্ণ করন্তি সরদা চন্দ্রিকাটি রাধা মেধা সুমেধা গো তেণু করে তাকু আগ জীব পরমকু ছাড়ি ন পারন্তি আগ জীব পরমকু ছাড়ি ন পারন্তি বুঝ পণ্ডিত জনকুরে সজনী দেখিব ষোল পৃষ্ঠাকু আর গোটে কহিছ রে বাবু হাতে যেন বংশী ধরিছ বংশী তমকু কিয়ে দেইছিলে বলি পত্রথুলি আগ পাঁচ বংশীরু এক বংশী আনি সবু নন্দ মতে দেলে টিপুণী পাঁচ বংশীরু এক বংশী আনি সবু নন্দ মতে দেলে টিপুণী মনরু এবে গোলা কি সন্দেহ জানিল এবে মো নন্দর পুଅ গো জয় দেব গীতে ভণী হে কমলা কান্ত ফেড় মো আরত হে কমলা কান্ত ফেড় মো আরত দীন বন্ধু এতিকি মোর মাগুণী হেলা গাড়িকে পচরা দয়া আছে বাবু আর গোটে কহুছ হাতে যেন বংশী ধরিছ বংশীটা কেন পহলা উৎপন্ন হয়েছিলা বলছ সারা সৃষ্টিরে তো বংশ গোষ্ঠা থাই নেই বংশটা পহলা কেন উৎপন্ন হয়েছিলা যেতেবেলে বংশ গোষ্ঠা গজা হয়েছিলা কেতে কেতে পগ লম্বা থিলা বলুছ
আগ শুণ শুণ দূতি কে গো মন কন দেই শুণ শুণ দূতি কে গো মন কন দেই ই বংশীর আদ্য জনম কইবি বুঝাই যে বেদপতি এ দুহিতা পাই যজ্ঞ করন্তি এ দুহিতা পাই যজ্ঞ করন্তি গো বেদপতি গো দূতি বেদপতি সে যজ্ঞরু পুজিরা উত্তম বংশ এসে যজ্ঞরু পুজিরা উত্তম বংশ কোটিয়ে সূর্য কুজিড়ি দিশই প্রত্যক্ষ যে কিশবিত এ দেখিলে নেত্র ঘেব মোহিত এ দেখিলে নেত্র ঘেব মোহিত গো কিশবিত গো দূতি কিশবিত সত্য যুগে দক্ষ প্রজাপতি গোটে যজ্ঞ করিଥିଲେ রে বাবু দক্ষ প্রজাপতি বলে কে জানিছু দক্ষ প্রজাপতি বলে পার্বতীঙ্কর বাপার না দক্ষ প্রজাপতি দিনে দক্ষ প্রজাপতি কানে কলে মোর ঘরে ঝিও ছুয়া উঠে বইলে আর গোটে যজ্ঞতে করিଥିଲି से यज्ञती हुमालती पुरावा लगी दक्ष प्रजापति कहा के डाकिथिले जानिछ सखा वेद ब्रह्मा के डाकिथिले से यज्ञती हुमालती पुरावा लगी जे से यज्ञती हुमालती पुरा जते बेले सरी गला यज्ञटा जते बेले लिभि गला किछि दिन परे देखले जे से यज्ञ कुंड भितरु गुटे बहुत गोष्ठे गोजा दे देइछि ई बहुत गोष्ठा केनसी पहाड़ केन जंगल पहला गोजा ने है पहला यज्ञ कुंड भितर बंश गोष्ठा उत्पन्न होइतिला सेति लगे बंश के वेद वंश बोलसन वेदरु जात होइतिला बंश गोष्ठा बाबू बंश जते बेले गजा होइतिला केते पगलंबा थिला बोली पचरुथिली सत कथा बंश गजा हेले तो गुटे पगेगिरी गजा ने होय देखुछु केते केते पगलंबा अछि सेंता ई बंश जते बेले गजा होइतिला इंता पक ही करी 36 पग लंबा थिला जनता में लाइट मान को देखि नहीं पारबा बंश के देखि न उतला चक चक के जो उठला बंशटा देखले बेदबर जे बंशटा नेले मोर बहुत उपकार देबा ई बंश के नेले मी गुटे गुटे धनु कर देमी जने जने के देमी जे मन्नाटा सब दिन पड़ुथुआ बोइली आर से बंश के ब्रह्मा आनी थिली आर गुटे गुटे धनु तैयार करथिली आगो से बंश बेदबर हस्तरे धइले से बंश बेदबर हस्तरे धइले मूल तीक्ष्ण 12 पग मापी धनु कले जे भाबी काले ई धनु को सदा शिव नेबे ई धनु को सदा शिव नेबे गो भाबी काले गो धूति भाबी काले से बंश के धरले बेदबर 12 पग मापी देले आर छेदिले बाबू 12 पग मापले आर छेदिले आर धनुटे तैयार कोले मने का भाबले मी धनु कहा के देले भले ता बोइली नहीं नहीं धनु के मी सदाशिव के देमी बोइली आर बेदबर से धनु के सदाशिव के देइथिली जेते बेले शिव के देइथिले से धनु ना पिना को धनु बोली ना देइथिली आगो द्वितीय खंडर कथा सुन देई मन ए द्वितीय खंडर कथा सुन देई मन न पगछे दिता को धनु कले पुण जे भाबी मन ई धनु धरिबे परशुराम ई धनु धरिबे परशुराम गो भाबी मन गो धूति भाबी मन
फेर गुट्टे धनु तैयार कले बेदबर मने का भावले मी धनु कहा के देले भल हेता बोली नहीं नहीं धनु के मी परशुराम के देमी बोले और बेदबर से धनु के परशुराम के देइथिली से धनु ना बेदबर वैष्णव धनु बोली ना देइथिली आग तृतीय खंडर कथा शुण देई मन ए तृतीय खंडर कथा शुण देई मन छप गछे दिता को धनु कले पुनः जे मने भाबी ई धनु को इंद्र हस्ते देवी ई धनु को इंद्र हस्ते देवी गो मने भाबी गो दूती मने भाबी छपक चैतेले वंश के फिर गुट्टे धनु तैयार कले बेदबर मने का भावले मी धनु कहा के देले भलेता बोली नहीं नहीं धनु के मी इंद्र हस्ते धरे देमी बोली और बेदबर से धनु के इंद्र हस्ते धरे देथिली इंद्र के जन देथिले बेदबर आरद्रा धनु बोली ना देथिली आगो पांच पगरे को दंड धनु तैयारिले पांच पगरे को दंड धनु तैयारिले त्रेतया जुगे धनु को श्रीराम बहिबे जे लंका मध्य ए पशी दश शिर को छेदिबे ए पशी दश शिर को छेदिबे गो लंका मध्य गो दूती लंका मध्य देले वंश के फिर गुट्टे धनु तैयार कले बेदबर से धनु ना बेदबर कोदंड धनु बोली ना देथिली से धनु त्रेता जुगे रामचंद्र धरिथिली से कोदंड धनु धरिक रामचंद्र लंका गढ़ के ध्वंस कर देथिली आगो पंचम खंडर कथा शुण देई मन ए पंचम खंडर कथा शुण देई मन तीन पग छेदी ताकू धनु कले पुनः जे बापर रे ई धनु को अर्जुन बहिबे ई धनु को अर्जुन बहिबे गो बापर रे गो दूती बापर रे फिर गुट्टे धनु तैयार कले बेदबर से धनु ना बेदबर गांडीव धनु बोली ना देथिली से धनु द्वापर जुगे अर्जुन के देथिली बाबूरे ये गांडीव धनु रे आती महाभारत युद्ध ती कुरुवंश के ध्वंस कर बोली कहिथिली पिला इनता कहते गले केते पग गला केते बाकी होची ये सोर गोले ने पो पहला वंशटा केते पग गला हिसाब करमा तापरे हाथ के बढ़ामा आ जते बोले बहुत गोष्ठा गजा हेथिला इनता पखे करी 36 पग लंबा थिला 36 पग नु केते पवंशटा धने करी गला केते बाकी ओटे टिके हिसाब करमा पहला तो बेदबर 12 पग बापले आर छेदले आर धोटे तैयार करी थिले जेनटा हमर शिव बुढ़ा के देथिले तापरे 9 पग छेदले आर धोटे तैयार करी थिले जेनटा परशुराम के देइछन 12 आ 9 केते हेला सोखा 12 आ 9 हेला 21 पग हेला तापरे 6 पग छेदले आर धोटे तैयार करथिली जेनटा इंद्र हस्ते धरे देथिली 21 आर 6 केते हेला सोखा 21 आर 6 हेला 27 पग हेला तापरे 5 पग छेदले आर धोटे तैयार करथिली जेनटा कोदंड धनु त्रेतुआ जुगे रामचंद्र जेन धरिछन से कोदंड धनु के बेदबर 5 पगे बनेथिली 27 आर 5 केते हेला नहीं जानलु 27 आर 5 हेला 32 पग हेला तापर 3 पग छेदले आर धनुटे तैयार करथिली जेनटा गांडीव धनु द्वापर दिन अर्जुन धरिछन से गांडीव धनु के बेदबर 3 पगे बनेथिली 32 आर 3 केते हेला सखा 32 आर 3 हेला 35 पग हेला इता संगे 36 पग थी गोटा पग खाली वंशटा बची जेथिला जा बाकी 35 पग धरि कर जेथिला
আগ তহি রূপ গে বংশ মাত্র থিলা জান ই পগে খালি বাকি আছে নাই ধরগো জলি জিবু তোমার জলি জীব আগ তহি রূপ গে বংশ মাত্র থিলা জান মনে বিচারিলে ব্রহ্মাণু এ ধনুর বাণ যে এতে বলি এ তিয়ারিলে মোহন মুরলী এতিয়ারিলে মোহন মুরলী গো এতে বলি গো ধুতি এতে বলি বাবু দেখিলে বেদবর 36 পগ 35 পগ ধনিক্রি পলে গলা গোটে পগ খালি বংশটা বচি গলা দেখিলে যে গোটে পগে তো ধনু হই নাই পারে ই গোটে পগে কেন্তাকরি মুলবি কেন্তাকরি ধরি করি মারবে বইলে মনেকা ভাবলে বেদবর ধনু হেবার সম্ভব নেই সে ই গোটে পগে ইন্তা জিনিসটা মনে দেমি যে 16 শস্ত্র নারী বোঝা পাগল হয়ে যাবে মোহিত হয়ে যাবে বইলি আর বেদবর কাণে কলে গোটে মোহন মুরলীটা তৈয়ার করি বসলি আগ মোহন ভাউরি কিস জাড়ি ধরি করি মোহন ভাউরি কিস জাড়ি ধরি করি তিয়ারিলে কিস বিত করি যে এবে শুণ ই রন্ধ্রে কেউ মানে ছন্তি পুণ ই রন্ধ্রে কেউ মানে ছন্তি পুণ গো এবে শুণ গো ধুতি এবে শুণ বংশী যেন 7টা কোণা আছে রে বাবু এই 7টা কোণাতি দেবী দেবতা গলি অছ হ্যাঁ আরে বাবু দেবী দেবতা নেলা বংশী কেনতা করি বাজবা বলে কেনতা করি ভিতরে রহবে বলছু ওকে নেই রে অছন দেবী দেবতা অছন বলি বংশী বাজুছি কহি দেমা কেন কোণাতি কেন কেন দেবতা অছন জি আগ প্রথম রন্ধ্রে বসিলে দেবী সরস্বতী এ প্রথম রন্ধ্রে বসিলে দেবী সরস্বতী দ্বিতীয় রঙ্গ মধ্যে বসিলে করতি যে তৃতীয় রে উমা দেবী বসিলে রন্ধ্রে এ উমা দেবী বসিলে রন্ধ্রে গো তৃতীয় রে গো দুতি তৃতীয় রে চতুর্থে ব্রহ্মা বিষ্ণু পঞ্চমে যুগ ধাত্রী এ চতুর্থে ব্রহ্মা বিষ্ণু পঞ্চমে যুগ ধাত্রী ষষ্ঠরে সপ্ত শোক সত্য কাম দেব ছন্তি যে তেণু করি ইতা না খেলা মোহন মুরলী এইটা না খেলা মোহন মুরলী গো তেণু করি গো ধুতি তেণু করি एक्चुअली मते के बंशी देथिले केन जुगे देथिले जे कहि दे मारे बाबू आग द्वापर रे मते देई छंती वेद बर द्वापर जुगे वेद ब्रह्मा बंशी मते देथिले आग द्वापर रे मते देई छंती वेद बर कहे नीलांबर दास मदसना धर जे सुज्ञानर दोष थिले क्षमा देव मोर ए दोष थिले क्षमा देव मोर गे सुज्ञानर हेला गाड़ी के पत्र तो जिना गो बाबू ता हेला जियनटा हला बढ़िया हला गो हाँ। हेंताले तुमर घर के तुमे तो बाबू नियाती घी रुगले निया केनता हसी आटली के ऊपर के उठवा आए आटली के उठवा যদি আমকু যে চিনি নি পারি মানে পত্র চামে কেনতা আমার দুতি বলে চিনুমা যদি আমার দুতি হইতলে তো তোমার মাই ঘর কি আনি দেবি বলতে আর কেতে বলে পোলাতে নয় এটা আমার দুতি নাই সে जाते नो আর আনি দিতে বল যদি আমার দুতি হইতিবে
जेते बेले त्रेता जुगे सुवर्ण सीता ही थिले से सुवर्ण सीता हला कहा के बिहाय तिले टी कहबे पचरा तो हे कथा मी के देर कहमी गो का हला त्रेता जुगर कथा ई जुगर कथा कह का हला ई जुगर कथा मी काहे कहमी त्रेता जुगर कथा पचरामी से त्रेता जुगे जेते सुवर्ण सीता ही थिलो कहा के बिहाय तिले जे कथा कहमते सुना केते राती केते मसा आसिला আর তৈরি হয়ে দিলা दे सुवर्ण सीता बोले हे गो लागे मामू गो মামু বলে নি হয়ে পারে इहे दे हे फाले হ্যাঁ जे बाबू झंडा पोसरे छ হ্যাঁ গো वही दमा কই দে जिनागो बाबू का हला তোমার ঢুলে লাগলো का हला এটা ক্রিকেট খেললো আছে কি বল খেললো আছে বুতা তো লাগে তো পিলা এন্তা হউছে গো খাবানে বজার সাঙ্গা পরে জখা আছে গো মা मुई जेंटा पदरे से उत्तर बर पहला आसु आग दुतिका बइले सुन गो नंबर बेटा कालिया যমুনা ঘাটরে গোপিঙ্কর তুমি মহতনিয়া এটা তো জানো তুই করবি গো হলো শুনে মহতনিয়া নট ফুটিয়া গো জলদি যা মে পর যমুনা ঘাটে মনি পুকা এ দুতিকা বইলে শুন গো নন্দর বেটা কালিয়া যমুনা ঘাটরে গোপিঙ্ক তুমি মহতনিয়া অদ্ভুত কথায় পছিল নট নাগর হরি গুরুଙ୍କୁ গোচর নথিব মুই অবলা নারী ত্রেতা যুগর কথা গো সে ত্রেতা যুগর কথা টিকে কহি দেমা আগ ত্রেত যা যুগরে সুবর্ণ হইছিলা তি জান ত্রেতারে সুবর্ণ মূরতি দ্বাপরে হেলি দুতি ভৈরব ঋষি মোর কান্ত গো তাঙ্গর হেলি দুহিতি ও বিশ্বাস থিলে দেখিব পড়িব রামায়ণ বাগদাবি কুধাই লেখিলে জয় দেব জ্ঞান ई गुटे कथा कहिथिले केते दूर जेई साथे नो তা পটে ছাড়তা तुमे জমি বছর ঠকি দেছ का हला गो জমি বছর পলে যা তুমি কম্পনি জানি আজি যদি পিলা যদি নি দেবা লই সিঙ্গারে মুই তো খেলতে না পিলা हां সতে हां गो দেখো একা हां যে তুমি কেন থিবা মই যमुना करी पदम तले लुचकाली खेलुथिबी সতে हां হেনতা হলে জপিলা बोले मोर संगे जीव केता करू পিলাটা হচ্ছে কদম তলা আর পিছনে রহেবু মোটা হও যারা মা ফলসা তলা फरसा तोला का करू কা করবে এটা চৈত মাস বলে আলানো গায় গা ফুল বগামি আর মংলা বুলামি মা তুমি হ্যাঁ আনি দেব মঙ্গলা বুলাছ হ্যাঁ গো। কেভু গো এটা জেনটা চৈত মাস আসবা হাবা হয় বনে হেবা জ হেনতা হলে জপিলা মই তোমার মাইকে সিওরাই নেমি মাম গো হ্যাঁ